ކޮންމެއަކަސް މި ދީނުގެ ޢިލްމު އަހަރެމެން އެބަ ޖެހޭ ޙާޞިލު ކުރަން، ތައުޙީދުގެ މަޢުލޫމާތުތައް ޚާއްޞަކޮށް. އެ ތައުޙީދާ ނުލާ އަހަރެމެންނަކަށް ސުވަރުގެއަކަށް ނުވަދެވޭނެކަން ހަނދާން ބަހައްޓަން ޖެހޭނެ. އެއީ ސުވަރުގެ ވަނުމަށްޓަކާ ޝަރުޠެއް އެއީ ތައުޙީދުގެ އަހްލުވެރިޔަކަށްވުން. ތައުޙީދުގެ އަހްލުވެރިޔަކަށް ނުވެ، އެއްގޮތަކަށްވެސް ނުވަދެވޭނެ ހަނދާން ބަހައްޓާ ސުވަރުގެއަކަށް ދުވަހަކުވެސް. ހަމަ ސީދާ ނަރަކަޔަށް އަބަދުގެ އަބަދަށް ދުވަހަކުވެސް އެތާކުން ނުނިކުމެވޭނެ. އަލިފާނުގެ ތެރެއަށް އަބަދުގެ އަބަދަށް. އަހަރެމެން ދިވެހިން ކުރީގެ އަޑުވެސް ނާހާ ލަފްޒެއް ދޯ މީ ތައުޙީދަކީ ކޯންޗެއްކަން. އެއްނު. އަޑުވެސް ނާހާ ލަފްޒެއް. ދާދި ފަހަކުން އަޑު އިވެން ފެށި ލަފްޒެއް މީ. އެކަމަކު ނިކަން ވިސްނާ މި ތައުޙީދާ ނުލާ ނެތޭ ސުވަރުގެއަކަށް ވަދެވޭކަށް. ސުވަރުގެއަކަށް ވަދެވޭކަށް. ދާދި ފަހަކުން މީސްތަކުންނަށް އިވެން ފެށީ، އަދި ދާދި ފަހަކުން މީހުން ކިޔަވައިގެން އައިސް ތައުޙީދުގެ ވާހަކަވެސް ދައްކަން ފެށީ. އެމަ އަދިވެސް ގިނަ މީހުންނަކަށް ނޭނގެ. އަދި އެކަހަލަ ލަފްޒެއް ބުންޏަކަށް ޖޯކު ޖަހާ މީހުން ވެސް އަދިވެސް އެބަ އުޅޭ. އެމީހުން ކުރަނީ ހަމަ އަހަރެމެން ރާއްޖެއަށް މިތިބީ އުފަންވެފަ. އެހެންމަ އަހަރެމެންނަށް ހަމަ ސުވަރުގެއަށް ވަދެވޭނެ. އެހެން ކިހިނެއް ވާނީ؟ އެ މާ ރަނގަޅުތާ މައްކާއަށާ މަދީނާއަށް އުފަންވާ މީހުން ސުވަރުގެ ވަންނަ. އެންމެ މާތް ކުރެއްވި ބިންތައް އެއީ. އެކަމަކު އެތިބި އަބޫ ޖަހުލުމެން މައްކާގެ އަހުލުވެރިއެއް އެއީ. އަބޫ ލަހަބުމެން ނަރަކައިގެ އެންމެ އަޑި. ޢަބްދުﷲ ބިން އުބައްޔި ބިން ސަލޫލު މަދީނާގެ އަހުލުވެރި، ރަސޫލުﷲ މަދީނާގެ އުޅުއްވިއިރު، މަދީނާގެ އުޅުނު މި ނަރަކައިގެ އެންމެ އަޑި. މުނާފިޤުންގެ ލީޑަރު އޭނައަކީ. އެހެންމަ މަދީނާ މައްކާއަށް އުފަންވިޔަކަސް ނެތް ވަކި ފައިދާއެއް. ހަމަ އިސްލާމް ދީނަށް ތަބާވެގެން މެނުވީ، ފުރިހަމަ ގޮތުގަ މުސްލިމަކަށް ވެގެން މެނުވީ. ދެން އަދި ރާއްޖެ މީ ވަކި ކޮންތަނެއް؟ މި ރަސޫލަކުވެސް ދެނެވަޑައިގަތް ތަނެއް ނޫން މީ. މިތަނަށް ވަކި އުފަންވެގެން މީހަކަށް ކިހިނެއް ސުވަރުގެ ވަދެވޭނީ؟ އަހަރެމެން މާކުރިން ވިސްނާފިނަ ރާއްޖެއަށް އުފަންވީމަ އަހަރެމެން މުސްލިމުންނޭ މީ ސުވަރުގޭގެ މާކުރިއަށް މިތިބީ ބިން ރަޖިސްޓްރީ ކޮށްގެންނޭ މިތިބީ. ނުވާނެ ކަމެއް. އެ ބޯދާ ޚިޔާލު އެއްކޮށް ދޫކޮށްލާ. ހަމަ މި ދީނަށް ތަބާވެގެން އަހަރެމެން ރަނގަޅު ހެޔޮ ޢަމަލުތައް ކޮށްގެން މެނުވީ އަހަރެމެންނަކަށް ސުވަރުގެއަކަށް ނުވަދެވޭނެ. އެ ޢަމަލުތައް އަހަރެމެންނަށް ކުރެވޭނީ ދީނުގެ މަޢުލޫމާތު ލިބިގެން. ދީނުގެ މަޢުލޫމާތު ނުލިބޭ އަހަރެމެންނަކަށް ސީދަލަކަށް ހަމަ އެއްވެސް ޢަމަލެއް ދީނުގެ ނުކުރެވޭނެ. ހަނދާން ބަހައްޓާތި، ނަމާދު ވިޔަސް، ރޯދަ ވިޔަސް، އެއްވެސް ޢަމަލެއް އަހަރެމެންނަކަށް ނުކުރެވޭނެ. މަޢުލޫމާތު ނެތިއޭ، ކޮށްފިއޭ އެދާން ނުބައިކޮށް، ނުސީދަލަށް ދާނީއޭ. އެދާން ނުސީދަލަށް. އެ ﷲގެ ދަރުބާރުގަ ޤަބޫލެއް ނުކުރެވޭނެ. އެމަ ޢިލްމާ އެކުގަ އަހަރެމެން ކޮންމެ ޢަމަލެއްވެސް ކުރަން ޖެހޭނެ. އެއީ މުސްލިމުންގެ ގޮތްކަމުގަ ﷲ ވަނީ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، "قل هذه سبيلي أدعو إلى الله على بصيرة أنا ومن اتبعني." ކަލޭގެފާނު ވިދާޅުވާށޭ، މީ ތިމަން ކަލޭގެފާނުގެ މަގޭ. أدعو إلى الله، ތިމަން ކަލޭގެފާނު އެކަލާނގެ މި މަގަށް ތިމަން ކަލޭގެފާނު ދަޢުވަތު ދެއްވަމޭ މީސްތަކުންނަށް، على بصيرة، އެނގި ތިބެގެން. ومن اتبعني، އަދި ތިމަން ކަލޭގެފާނަށް ތަބާވި މީހުން ވެސް ހަމަ އެފަދައިން މީސްތަކުންނަށް މި މަގަށް ގޮވާލަތޭ އެނގި ތިބެގެން، ޢިލްމާ އެކުގަ. ޢިލްމެއް ނެތި އަހަރެމެން އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. ކޮށްފިއްޔާ ހަމަ އެ ދާނީ ފޫނެތް ފާޔަކަށް ފެންއެޅުން ފަދަ ގޮތަކަށް ވެގެން ދާނީ، އެކުން ފައިދާއެއް ނުކުރާނެ.